దేవుని వాక్యం ద్వారా మీతో మాట్లాడడానికి దేవుడిచ్చిన మహా గొప్ప తరుణాన్ని బట్టి దేవాదేవికి స్తోత్రం చెల్లిస్తా ఉన్నాను. దేవునికి స్తోత్రం. దేవునికి స్తోత్రం. యోదేమున దేవుని వాక్యం యోగ గురించి దేవుడు మీతో మాట్లాడడానికి ఈ మహా గొప్ప తరుణాన్ని ప్రభువు మనకు నాకు అందించి ఉన్నాడు. అయితే యోగ గ్రంథం నుంచి 33వ అధ్యాయము, యోగ గ్రంథము 31వ అధ్యాయము 33వ వచనం చదువు. యోగ గ్రంథం 31వ అధ్యాయము 33వ వచనం నుంచి 40వ వచనం వరకు చదువుకుందామండి. ఆదాము చేసినట్లు నా దోషములను దాచిపెట్టుకుని మహాసమూహమునకు భయపడి కుటుంబముల తిరస్కారముకు చేసి నేను మౌనముగా నుండి ద్వారము దాటి బయలు వెళ్ళక రొమ్ములో నా పాపమును కప్పుకున్నాడు. పరమునున్న దేవుని దృష్టికి నేను వేషధారినవుదును. నా మనవినుడికై నాకు అక్కడ ఉండవల్లని నేనెంతో కోరుచున్నాను. ఇదిగో నా చేవరాల గుర్తు, ఇదిగో నా ప్రతివాది రాసిన ఫిర్యాదు. సర్వశక్తులు నాకు ఉత్తరమిచ్చునుగాక. నిశ్చయముగా నేను నా భుజం మీద దాన్ని వేసుకుంది, నా కిరీటముగా దాన్ని ధరించుకుంది. నా అడుగుల లెక్క ఆయనకు తిరిగి చేసింది. రాజు వలె నేను ఆయన అందుకు వెళ్ళదు. నా భూమి నా మీద మొరపెట్టిన ఎడలను, దాన్ని చాలు ఏకమై ఏడ్చిన ఎడలను, క్రైదని వియ్యక దాన్ని అనుమించిన ఎడలను, దాని యజమానులకు ప్రాణహాని కలిగి చేసిన ఎడలను, గోధుమలకు ప్రతిగా ముళ్ళను, ఎవలకు ప్రతిగా కలుపును మలుచునుగాక. యోబు వాక్యములు ఇంతటితో సమాప్తములైన. దేవుని వాక్యం దీవించుగాక. ప్రార్థన చేసుకుని ప్రభు వాక్యం ఉంటాము. పరిశుద్ధానికి స్తోత్రములు ప్రభు. గత కాలం నుంచి మమ్మల్ని భద్రపరిచిన దేవానికి స్తోత్రములు స్తుతులు అన్నా. ఈ యొక్క మధ్యాహ్న కాల సమయంలో నా ప్రభు, నా ప్రియుడా యేసయ్య, ఈ వాక్యం ద్వారా మాతో మాట్లాడడానికి నీవిచ్చి నీ గొప్ప తరుణాన్ని బట్టి నీకు స్తోత్రమైన యేసయ్య. నీ దేవ వాక్యం ద్వారా నీ పరిశుద్ధాత్మ సన్నిధిని మాపై కుమ్మరించి ఈ వాక్ ద్వారా మాతో మాట్లాడండి ప్రభువా. సర్వోన్నతుడా యేసయ్య నీకు స్తోత్రం ప్రభువా. ఈ ఉదయం నా ప్రభు ఈ వాక్యం ద్వారా మీరు నేరుగా మాతో మాట్లాడండి యేసయ్య. మీరు మాతో మాట్లాడితే మేలు, మీరు మాతో వాదిస్తే మేలు ప్రభువా. పరిశుద్ధాత్మ దేవా, మనుషుడు రొట్టె వల్ల మాత్రం కాదు కానీ దేవుని నాకు నుండి వచ్చి ప్రతి మాట వల్ల జీవించినని సెలవిచ్చి నీ వాక్య ప్రకారం నీ సన్నిధి మా మధ్యలో ఉంచండి. పరిశుద్ధాత్మదేవా, నీ నడిపింపుడు మాకు దయచేసి మీరు ఈ వాక్యం ద్వారా మాతో మాట్లాడమని యేసయ్య నామములో ప్రార్థించి అడిగి వేడుకుంటున్నాం పరమ తండ్రి. దేవునికి స్తోత్రం. హల్లెలూయా. రాయబడిన వాక్యములో ఇక్కడ యోబు అనే భక్తుడు మాట్లాడుతూ ఉన్నాడు. యోబు అనగా, యోబు అనే మాటకు అర్థము దేవుని వైపు తిరుగువాడని అర్థం. యోబు అనగా దేవుని వైపు తిరుగువాడని అర్థం. ఈ యోబు గురించి మనందరికీ తెలుసు. ఆయనకు భక్తుడిగా బైబిల్ గ్రంథంలో వర్ణించబడింది. అనేక కష్టాల్లో దేవుని విడిచిపెట్టిన వాడుగా యోబు యొక్క ఆశీర్వాదాన్ని చూచి ఆ యొక్క సాక్షాత్తు అపవాది సాతానే యోబు యొక్క ఆశీర్వాదాన్ని చూచి సహించలేక యోబుని ఆ యొక్క వారం లేనిదే యోబు మీద అసూయపడి దేవునితో వాదించింది. అలాగా ఈ యోబు అపవాది చేత పీడించబడి, అపవాది చేత శోధించబడి సైతం దేవుని యందు భయభక్తులు విడిచిపెట్టకుండా దేవుని యొక్క ఆశీర్వాదాన్ని పొందుకున్న భక్తుడిగా బైబిల్లో యోబు గురించి రాయాలి. కష్టముల్లో, నష్టాల్లో దేవుని విడిచిపెట్టిన వాడిగా యాకోబు కూడా నూతన పరిశుద్ధమైన నూతన బంధంలో యాకోబు పత్రికలు కూడా యాకోబు రాస్తూ ఉన్నాడు. శ్రమల్లో కూడా యోబు తన యొక్క మంచితనాన్ని, తన ప్రవర్తనను విడిచిపెట్టిన వాడిగా జీవించాడని యాకోబు తన పత్రికల్లో చెప్పడం జరిగింది. అయితే రాయబడిన వాక్యంలో ఇక్కడ యోబు అంటా ఉన్నాడు, ఆదాము చేసినట్లు నా దోషములను దాచిపెట్టుకుని మహాసమూహమునకు భయపడి
కుటుంబముల తిరస్కారం జరిసి నేను మౌనంగా నుండి ద్వారము దాటి బయట వెళ్ళక రొమ్ములో నా పాపమును కప్పుకొని పరనున్న దేవుని దృష్టికి నేను వేస్తానవుదును. ఇక్కడ యోబు ఆదాము గురించి మాట్లాడుతూ ఉన్నాడు. ఆదాము చేసినట్లుగా నేను ఒకవేళ పాపం చేసి ఆ పాపాన్ని నా రొమ్ములో నేను దాచుకుని, నేను ఒక తప్పు చేసి ఆ పాపం చేసి ఆ పాపానికి భయపడి, ఈ లోకస్తులకు భయపడి పాపం చేసి నేను దాక్కుంటే, పాపమును నా రొమ్ములో దాచుకుంటే పరమనున్న దేవుని దృష్టికి నేను ఎలా కనబడతానంటే వ్యాసకారులా కనబడతాను. నిజమే, యేసుక్రీస్తు అంటా ఉన్నాడు, ఇదిగో వీధుల్లోనూ వీధుల మూలలో నిలిచి ప్రార్థించు వారు నాకు అసహ్యం, ఎందుకంటే వారు వేషధారులు అని. యేసుక్రీస్తే వేషధారుల్ని అసహించుకుంటా ఉన్నాడు. ఈ ఉదయం నా ప్రభు ఒక వాక్యం మనతో మాట్లాడుతుంది యోబు ద్వారా. యోబు అంటా ఉన్నాడు, ఆదాము చేసినట్లు నేను పాపమును నా రొమ్ములో దాచుకుంటే నేను వేషధారిలాగా నా ప్రభు దృష్టికి కనబడతానంటాను. ఇక్కడ ఆదాము అంటే ఆదిమ మానవుని గురించి, ఆదాము చేసిన పాపము గురించి ఇక్కడ యోబు ప్రస్తావిస్తా ఉన్నాడు. యోబు మాట్లాడుతూ ఉన్నాడు. ఎందుకు ఆదాము యొక్క పాపం గురించి యోబు మాట్లాడుతూ ఉన్నాడంటే, ఆదాము దేవుడు తినకూడదన్న పండును తిని ఆజ్ఞను అతిక్రమించి పాపం చేశాడు. అలా పాపం చేసిన ఆదాము ఎప్పుడైతే ఆ పండును తిన్నాడో అతని కళ్ళు తెరవబడిని. అతను దిగంబరిగా ఉన్న పరిస్థితిని అతను గ్రహించిన వాడే. యెహోవా ప్రతి చల్లపూట ఆదాము అవ్వలతో మాట్లాడేవాడు. అలా మాట్లాడే అనుభవాన్ని ఇక్కడ ఆదాము ఆదిమ మానవుడైన ఆదాము కలిగి ఉన్నాడు. దేవునితో సంబంధాన్ని కలిగిన వాడుగా ఉన్న ఈ ఆదాము ఎప్పుడైతే దేవుడు తినకూడదని ఆ యొక్క ఆజ్ఞను చేయకూడదని చెప్పిన ఆజ్ఞను మీరి ఆ పండును తిని పాపం చేశాడో, ఆ పాపం చేసిన వెంటనే ఆదాము హృదయంలో అతని కన్నులు తెరబడి తానులోనికి సిగ్గు అనేది వచ్చింది. అలా సిగ్గు అనేది వచ్చినప్పుడు తాను పాపం చేశానని గ్రహించిన వాడిగా ఉన్నాడు, కానీ ఆ పాపాన్ని దేవుని దగ్గర ఒప్పుకున్నవాడిగా లేడు. తన పాపాన్ని విడిచిపెట్టి ప్రభు పాదాలని పట్టుకున్నవాడుగా, పశ్చాత్తాపడిన వాడిగా, ప్రాయశ్చిత్తము కొరకు వేడుకున్నవాడుగా ఇక్కడ ఆదాము లేడు. ఎందుకు అలా లేడంటే, ప్రభు వచ్చే సమయంలో సిగ్గుతో ఆదాము అమలు దాక్కుంటా ఉన్నారు. ఆదాము అని రోజు ప్రభు ఆ రోజు వచ్చే సమయానికి వచ్చి పిలుస్తా ఉన్నాడు. దేవునికి స్తోత్రం కలుగుతుంది. ఈనాడు దేవుడు కూడా మనల్ని అనేక సమయాల్లో ప్రభు పిలుస్తా ఉన్నాడు, కానీ మనకు మన దేవునికి మన పాపములు అడ్డముగా వచ్చి ప్రభువుని సమీపించకుండా మన పాపములు దేవుని మనకి దూరంగా చేస్తాం. ఆయన యొక్క మహిమైశ్వర్యాన్ని, ఆయన ఆశీర్వాదాన్ని, ఆయన సన్నిధిని అనుభవించకుండా నీ హృదయంలో నువ్వు దాచుకున్న పాపములు నీకు ప్రభువుకి అర్థంగా వస్తున్నాయి. ఇక్కడ యోబు ద్వారా ముందుగా దేవుడు రాయించి మనతో మాట్లాడుతూ ఉన్నాడు. ఆదాము గురించి ఏం చెప్తున్నాడంటే, ఆదాము దాచుకున్నట్లుగా మాట్లాడుతూ ఉన్నాడు. నిజమే, ఆదాము తను చేసిన పాపాన్ని తన హృదయంలో దాచుకున్నాడు. ఇదిగో ప్రభు రోజు వచ్చి పిలిచినట్లుగా యెహోవా దేవుడు ఆదామా ఆదామా అని పిలుస్తా ఉంటే ఆదాము అవ్వలు చెట్ల చాటును దాక్కుంటా ఉన్నారు. కానీ దాక్కుని అంటా ఉన్నారు, మేము సిగ్గు వలన మీ ముందుకు రాలేకపోతున్నాం ప్రభు అని యెహోవా దేవునికి ఆ యొక్క జవాబు చెప్తా ఉన్నారు. అంతేగాని అయ్యా మేము పాపం చేసాం, అయ్యా నీవు తినకూడదన్న పండును తిని ఆజ్ఞాన్ని అతిక్రమించాం ప్రభువా అని యెహోవా దేవుని పాదాల దగ్గర ఒప్పుకొని తన పాపం నిమిత్తం ఒప్పుకొని విడిచిపెట్టిన వారుగా లేకుండా ప్రభు పిలుస్తా ఉంటే అయ్యా మేము సిగ్గు వలన బయటికి రాలేకపోతున్నాం అయ్యా అని యెహోవా దేవునికి సమాధానం చెప్తా ఉన్నారు. అప్పుడు యెహోవా అంటా ఉన్నాడు, ఓ ఆదామా, నేను తినకూడదన్న పండు మీరు తిన్నారా అని అడుగుతాం. అప్పుడు కూడా ఆదాము అంటా ఉన్నాడు, అయ్యా నీవు నాకు తోడుగా ఉంటావని ఇచ్చిన ఈ అవ్వమ్మ వల్ల నేను ఆ పండును తిన్నానయ్యా అని ఈ ఆదాము వంకుతా ఉన్నాడు. ఈ ఆదాము చేసిన పాపాన్ని ఒప్పుకున్నట్లయితే ఈ ఆదిలోనే మానవుడు శాపాన్ని కొని తెచ్చుకోకుండా ఉంది. ఆదిమ రోజుల్లోనే ఆ యొక్క సృష్టిలోనే ఈ మానవుడు పాపాన్ని ఆ శాపాన్ని కూడగట్టుకోకుండా అప్పుడే క్షమించబడి అతను పరిశుద్ధుడవుతున్నాడు. కానీ ఆదాము అలా చేయలేదు. తన పాపాన్ని తన రొమ్ములో దాచుకున్నాడు.
తాను చేసిన ఆ యొక్క ఆధ్యాత్మిక క్రమాన్ని తన హృదయంలో ఎప్పుడైతే ఆ పండు తిన్నాడో పాపపు ఆలోచనలు మొదలైనవి, పాపపు తలంపులు మొదలైనవి, తనలోనికి సిగ్గు అనేది వచ్చింది, తనలోనికి వ్యర్థమైన ఆలోచనలు రావడం మొదలుపెట్టినాయి. కానీ ఇలా మొదలుపెట్టిన సమయంలో తను ప్రభు పాదాలను పట్టుకునయ్యా, నువ్వు చేయకూడదన్న పని నేను చేశాను అని తన పాపాలని ఆ యెహోవా దేవుని పాదాల దగ్గర ఒప్పుకుని విడిచిపెట్టినట్లయితే ఆదాము క్షమించబడదు, అవ్వ కూడా క్షమించబడదు. కానీ ఆదాము అవ్వలు తన పాపాన్ని ఒప్పుకోకుండా వారి యొక్క పాపాన్ని వారు రొమ్ములో కప్పుకుని దాచుకున్న విధానాన్ని బట్టి ఆదాము అవ్వలు ఆదిలోనే వారు శపించబడ్డారు. ఆదామా, నీవు కష్టపడి సమకూర్చి నీ పంటను నీవు తింటావు, ఈ నేల నీవు కష్టపడి సాగు చేసి నేల ఇచ్చే పంటను నీవు తిని బ్రతుకుతావని మా యొక్క ఆదాముని దేవుడు శపిస్తే, అవ్వనైతే నువ్వు ప్రతిసారి వేదన పడి పిల్లలను కంటామని దేవుడు శపించడమే. నా ప్రియ స్నేహితులారా, ఈ దినంలో అనేక జంతువులు పిల్లలను కంటాయి కానీ అవి ఏమాత్రం కూడా పెద్దగా కష్టపడవు. కానీ ఇక మనిషి చేసిన పాపాన్ని బట్టి, మానవులైన ఆదామవ్వలు చేసిన పాపాన్ని బట్టి నాడు ఆ పాపం మనం వేలుబడి. అయితే ఈ పాపాన్ని విడిపించడానికి యేసుక్రీస్తు ఒక్కడే మనకి మూల పురుషుడిగా, ఆయన మనకి మధ్యవర్తిగా, దేవునికి మనకి మధ్యవర్తిగా ఉన్నాడు. ఆ మధ్యవర్తి అయిన యేసు పాదాలను నువ్వు పట్టుకోవాలి. నీ జీవిత ప్రయాణంలో ఉండగానే ఆ మధ్యవర్తి అయిన యేసుతో నువ్వు సమాధాన పడాలి. నీ పాపములను ఆనాడు ఆదాము దాచుకున్నట్లుగా దాచుకోవడం కాదు. కానీ నా ప్రియ స్నేహితులారా, ఈ ఉదయాన్ని నీ పాపం నొప్పుకో. అనేకులంతా అనుకుంటా ఉన్నారు, మేము పాపం ఏంటి అనుకుంటా ఉన్నారు. మనిషిని ఆలోచన బాల్యం నుండి చెడ్డదని బైబిల్ మనకి తెలియపరుస్తా ఉన్నది. కాబట్టి చిన్న పిల్లల నుండి బాల్యం నుండి పిల్లల అబద్ధములు ఆడుచు తన దేవుని మహిమను పోగొట్టుకుంటాము. నా ప్రియ స్నేహితులారా, అందుకనే పరిశుద్ధుడైన యోబు రాస్తా ఉన్నాడు, నేను ఆదాము చేసినట్లు నా పాపాన్ని నేను రొమ్ములో కప్పుకొనలేదు, కానీ నేను ఈ పరిస్థితిని, నేను సమస్తాన్ని పోగొట్టుకుని ఇలాంటి దీన స్థితిలో ఉండవలసిన పరిస్థితి వచ్చిందని అబ్బాది చేత శోధించబడిన యోబు ఈ యొక్క వాక్యాన్ని రాస్తా ఉన్నాడు. నా ప్రియ స్నేహితులారా, ఈ ఉదయం నా యోబు మనతో మాట్లాడేది ఏంటంటే, నీవు చేసిన పాపాన్ని నువ్వు కప్పుకుని ఈ లోకానికి భయపడి నువ్వు దాక్కుంటా ఉన్నావేమో. ఇదిగో ఇక్కడ కూడా యోబు అంటా ఉన్నాడు, మహా సమూహములకు భయపడి కుటుంబముల తిరస్కారం జడిసి నేను మౌనంగా ఉండి దారం దాటి బయలు వెళ్ళక రొమ్ములో నా పాపమును కప్పుకునేవాడు. నిజమే నా ప్రియ స్నేహితులారా, ఈనాడు అనేకులు నేరాలు చేసి, అనేకులు పాపం చేసి తన యొక్క పాపాన్ని కప్పుకుంటా ఉన్నారు, దేవుని దగ్గర ఒప్పుకుంటలేదు. యేసుక్రీస్తు అంటా ఉన్నాడు, మీరు మారు మనసు పొంది నా నామాన్ని బాప్తిసం పొందమని ప్రభు చెప్తాను. బాప్తిసం ఇచ్చి యోహాను కూడా అంటా ఉన్నాడు, మీరు మారు మనసు పొంది నజరేయుడైన యేసుక్రీస్తు నామాన్ని మారు మనసు పొందమని చెప్తా ఉన్నాడు. సర్వ జనాంగానికి, లోకస్తులందరికీ ప్రభు సూటిగా చెప్పే వాక్యం ఒకటే, మీరు మారు మనసు పొంది పశ్చాత్తాపడి ప్రభు పాదాల దగ్గర నీ పాపములు ఒప్పుకోవాలి, నీ అపరాధములు ఒప్పుకోవాలి. నీవు ఆయన పాదాలను పట్టుకుంటే ఆయన నిన్ను క్షమించి ఆయన నీ జీవితాన్ని నూతన పరిచి నీ బ్రతుకును బాగు చేయగలిగిన దేవుడిగా ఉన్నాడు. అందుకనే యోబు మనతో మాట్లాడుతూ ఉన్నాడు, రొమ్ముల్లో నేను పాపమును కప్పుకుంటే ఆయన నేను వేస్తాను. నిజమే నా ప్రియ స్నేహితులారా, యేసుక్రీస్తుకి ఎవరైనా ఇష్టం కానీ వేషధారతనం అంటే అసలు ఆయన్ని సహించలేని వాడిగా ఉన్నాడు. అందుకనే నీవు ఉపవాసం ఉంటే నీ తలుపు వేసుకుని రహస్యమందున్న తండ్రికి నువ్వు ప్రార్థన చేయి, రహస్యముగా నువ్వు ప్రార్థించు అని ఆయన చెప్తావు. నువ్వు తలుపు వేసుకుని దేవునికి నీ యొక్క విన్నపం తెలియచేయమని యేసుక్రీస్తు తెలియచేస్తా ఉన్నాడు. కానీ నాడు అనేకులు బహిరంగంగా భక్తి పరులుగా నటిస్తూ ఉన్నారు, కానీ అంతరంగములో పాపములు దాచుకున్నవారుగా, తన అధికారాలను దాచుకున్నవారుగా అనేకులు జీవిస్తూ ఉన్నారు. అలాగా మీ అంతరంగంలో పాపం ఉంటే, మీ హృదయాల్లో పాపము దాచుకున్న వారుగా ఉంటే, ఈ లోకాన్ని మాత్రం పరిశుద్ధులుగా కనబడి మీ జీవితాల్లో, వ్యక్తిగత బ్రతుకుల్లో, మీ రహస్య బ్రతుకుల్లో మీరు పాపులుగా ఉంటే
దేవుడా మాత్రం కూడా నిన్ను ఆస్వాదించదని యోబు ఈ వచనం ద్వారా మనతో మాట్లాడుతున్నాడు. అవును నా ప్రియ స్నేహితులారా, మనం ఒప్పుకొని విడిచిపెడితే దేవుడు ఆస్వాదించేవాడు. మన పాపములు ఒప్పుకోవాలి, దేవుని వైపు తిరగాలి. నిజముగా అనేకులైన భక్తులైన వారు అలాగే తమ పాపములు విడిచిపెట్టి దేవుని వైపు తిరిగారు. నిజముగా అనేక మార్లు ఇశ్రాయేలు జనాంగం కూడా వారి పాపములు ఒప్పుకున్నారు. వారు శత్రు జనాంగం చేత ముట్టడి వేయబడినప్పుడు మేము పాపం చేశాం ప్రభువా అని గోని పట్టు కట్టుకుని అనేక మార్లు యెహోవా దేవుని వైపు తిరిగి క్షమించబడ్డారు. పాత నిబంధనలో కూడా అనేకులైన భక్తులు తమ పాపల నిమిత్తము ప్రాయశ్చిత్తం ఉంది వారి జీవితాలను మార్చుకున్నారు. దావీదు తన పరుపు తేలినంతగా కన్నీరు కార్చి తన పాపముల నిమిత్తం పరిహారం ఉంది. ఆనాడు మనం చూసుకున్నట్లయితే యాకోబు కూడా తను తెలియక చేసిన పాపాన్ని బట్టి యబ్బోకు రేవులో దేవుని పాదాలు పట్టుకున్నాడు. అయ్యా, నేను మా అన్నయ్యను మోసం చేశాను, నా బ్రతికే మోసమని యబ్బోకు రేవులో యాకోబు తన పాపం ఒప్పుకున్నాడు. ఇశ్రాయేల్ న్యాయాధిపతి అయిన యెఫ్తా కూడా తన సంగతి అంతా యెహోవా దేవునికి వివరించాడు. యెఫ్తా కుమార్తె కూడా ఏమని చెప్పిందంటే, అయ్యా 3 నెలలు నన్ను విడిచిపెట్టినట్లయితే నేను దేవుణ్ణి వేడుకుంటానని యెఫ్తా 3 నెలలు తన కన్యాత్వం కొరకు విలపించి, నేను పరిశుద్ధురాలనయ్యా, నేను వధించబడినప్పుడు నా ప్రాణము ఏమాత్రం కూడా నరకములో నశించుకోకుండా నేను నిత్య రాజ్యములో నా యొక్క ఆత్మ ఉండాలని కన్యకైన యెఫ్తా కుమార్తె 3 నెలలు ఆ యొక్క అరణ్యంలో కొండపై దేవుని ప్రార్థించింది. అనేకులు పాత నిబంధనలో కొత్త నిబంధనలు అనేకులు దేవుని పాదాలు పట్టుకుని వారి జీవితాలు ఆశీర్వాదకరంగా మార్చుకున్నారు, భక్తిపరులుగా మార్చబడ్డారు. పామరులైన శిష్యులు పరిశుద్ధాత్మపూర్లుగా మరి అపోస్తులుగా అభిషేకించబడ్డారు. బరబ్బా బందిపోడు దొంగ కూడా మార్చబడ్డాడని పరిశుద్ధ గ్రంథం తెలియపరుస్తారు. సిలువలో దొంగ కూడా యేసుని చూసి మారు మనసు పొందాడు. అనేకులైన పాపులు తమ పాపాలను విడిచిపెట్టారు. యేసుక్రీస్తు కూడా ఆయన పాపములు క్షమించేవాడుగా ఉంది, ఆయన అపరాధములు మన్నించేవాడుగా ఉంది. ఈ మధ్యాహ్న కాల సమయంలో ఈ వాక్యం ద్వారా యోగు మనతో సూటిగా మాట్లాడుతున్నది ఏమనంటే, మీ యొక్క రొమ్ములో పాపములు మీరు కప్పుకునే వారైతే దేవుని దగ్గర మీరు వ్యాసదారులుగా కనపడతారు అని ఈ యొక్క యోగు పరిశుద్ధుడైన యోగు సెలవిస్తాం. నిజముగా యోగు తన పాపములు ఏమాత్రం కప్పుకున్నవాడు కాదు. తన కుమార్తెలు పాపం చేయకపోయినా ఒకవేళ వారు పాపం చేశారేమో అని భయపడి ముందుగానే దేవునికి బలులర్పించేవాడుగా, వేకువజామున లేచి బలులర్పించేవాడుగా ఈ యోగు దేవునికి ఎంతో భయపడేవాడుగా. ఇలాంటి భయపడే యోగు జీవితంలో కూడా అపవాది శోధించి ఉన్నవన్నీ కోల్పోయినప్పటికీ తన పరిశుద్ధతను కాపాడుకొని దేవుని చేత ఆశీర్వాదాన్ని పొందుతాడు. నా ప్రియ స్నేహితులారా, ఉదయం యోగు ద్వారా ప్రభు మనతో మాట్లాడుతూ ఉన్నాడు. మీ హృదయాల్లో ఉన్న పాపములు మీరు దేవుని దగ్గర ఒప్పుకుంటే, ఆనాడు ఆదాము శాపం తెచ్చుకున్నట్లుగా మీ జీవితాలు ఉండవు. కానీ యోగులాగా రెండింతలో ఆశీర్వాదంతో దేవుడు నిన్ను నీ కుటుంబాన్ని దీవించడానికి సిద్ధముగా ఉన్నాడు. ఆయన నిన్న నేడు నిరంతరము ఏకరీతిగా ఉన్నాడు. ఆనాడు అబ్రహామును దీవించిన దేవుడు ఈనాడు తన క్రీస్తు ఐశ్వర్యములో సమస్తం నీకు అనుగ్రహించి సమృద్ధిగా దీవిస్తాడని ప్రభు మనతో మాట్లాడుతున్నాడు ఫిలిప్పీయులకు రాసిన పత్రికలో. నా ప్రియ స్నేహితులారా, నిజముగా ఇగో ప్రయాసపడి భారం మోస్తున్న జనులారా, నా యొద్దకు రండి, నేను మీకు విశ్రాంతినిస్తానని యేసుక్రీస్తు ఆహ్వానం మనకు తెలియపరుస్తా ఉన్నాడు. కానీ మనం మన సొంత చిత్తాల్లో ఉండిపోతున్నాం, కానీ ప్రభు వైపు తిరిగిన వారిగా ఉన్నాం. కానీ ఇక్కడ యోబు గురించి రాయబడింది. యోబు అనగా అర్థము దేవుని వైపు తిరుగువాడు. నీవు కూడా దేవుని వైపు తిరిగితే దేవుడు నిన్ను ఆశీర్వదిస్తాడు. ప్రభు వైపు తిరిగితే దేవుడు నీ జీవితాన్ని ఆశ్చర్యకరంగా మారుస్తాడు. ఆనాడు కొర్నేలి అనే భక్తుడు కూడా పగలనక రాత్రనక ఎల్లరాళ్ళందు ప్రార్థించేవాడుగా భక్తిపరుడుగా ఉన్నాడు. అలాంటి కొర్నేలి దగ్గరికి యేసుక్రీస్తు పేతురును పంపించి కొర్నేలి కుటుంబాన్ని పరిశుద్ధాత్మతో నింపాడు. నా ప్రియ స్నేహితులారా, ఉదయం ప్రభు నీతో నాతో మనందరితో మాట్లాడుతూ ఉన్నాడు. మీ హృదయాల్లో మీ పాపంలో కప్పుకొని మీరు అపరాధుల్లో ఉండొద్దని, మీరు పాపులుగా జీవించొద్దని, ప్రభు దగ్గర వ్యాసదారులుగా ఉండొద్దని యేసుక్రీస్తు
ఈనాడు మనతో మాట్లాడుతున్నాడు యోగ వాక్యం ద్వారా. పాపాలు ప్రభు దగ్గర వస్తున్నాం, మన అపరాధం ప్రభు పాదాలను విడిచిపెట్టి దేవుని ఆశీర్వాదాలు పొందుకోవాలని మన యోగు ద్వారా దేవుడు మనతో మాట్లాడి హెచ్చరిస్తా ఉన్నాడు. ఆ రీతిగా జీవించి అనేకులు దేవుని యొక్క ఆశీర్వాదాలు పొందుకున్నారు. ఆనాడు ఈనాడు కూడా అనేకులు దేవుని యొక్క ఆశీర్వాదాలు పొందుకున్న వారుగా పరిశుద్ధ గ్రంథంలో మనం అనేకులను ఉదాహరణగా చూస్తా ఉన్నాం. కాబట్టి ఈ వాక్యం విన్న నా ప్రియ స్నేహితులారా, యోగులాగా మీరు కూడా ఈ పాపాలని మాత్రం కప్పుకుని జీవించేవారుగా కాకుండా పరిశుద్ధులుగా జీవిస్తే, యథార్థంగా మీ బ్రతుకును ప్రభు పాదాల దగ్గరికి వెళ్తే, రహస్యమందు మీ దేవునికి ఎల్లవేళ ఎందుకు మొరపెట్టేవాడుగా, ఆయనతో సంబంధం కలిగిన వాడుగా, ఆయన పాదాలు పట్టుకునేవాడుగా నీవు ఉంటే, ఉపవాస ప్రార్థన నీ జీవితంలో ఉంటే, నువ్వు మోకాళ్ళు దేవుని పాదాల దగ్గర నలగొట్టుకుంటే దేవుని ఆశీర్వాదం మెండుగా మీపై కుమ్మరింతాడు. ఆయన ఆశీర్వాదం నీపై దిగి వస్తుంది. అప్పుడు యోగులాగా 200 ఆశీర్వాదం నీ బ్రతుకులో కూడా ఉంటుందని ఉదయం ప్రభు ఒక వాక్యం ద్వారా మీతో మాట్లాడి హెచ్చరించి ముగిస్తా ఉన్నాను. దేవుడి మిమ్మల్ని అందరిని దీవించి ఆస్వాదించి బలపరచును గాక. మీ అందరికీ ప్రార్థన చేసుకుని ఆరాధన ముగించు. పరిశుద్ధుడా నీకు స్తోత్రములు ప్రభు. ఉదయం నీ వాక్యం ద్వారా మీతో అందరితో మాట్లాడేసేయానికి వందనాలు. యోబు తన హృదయములో తన రొమ్ములో తన పాపమును కప్పుకొని సర్వోన్నతుడైన యేసయ్యా నీ ముందు నేను అపహాసకుడిగా, నీ ముందు నేను వేషధారిలా అనబడతానని అగుపడుదునని యోబు మాట్లాడుతూ ఉన్నాడు. నిజమే నా ప్రభు, మేము మా రొమ్ములు మా పాపములు కప్పుకొని మీ పాదాల దగ్గర విడిచిపెట్టకుండా మా పాప భారాలు మేమే మోసుకునే వారంగా ఉంటే ఏ ప్రయోజనము లేదు. కానీ సమస్త పాప భారం మోయిచున్న జనులారా నా ఎద్దుకు రండి, నేను మీకు విశ్రాంతినిస్తానని నిశ్చయంగా మేము మాకు ఆజ్ఞ ఇస్తా ఉన్నావు. నీ ఆజ్ఞను మేము నైనా మేరకుండా నీ ఆజ్ఞలు పాటించి నీ వైపు తిరిగితే మేము నేను ఆశీర్వాదాలు మాకు లభిస్తాయి. అయ్యా నీ వైపు తిరిగి అయ్యా నీ పాదాలు పట్టుకునేవారు, మా సొంత చిత్తము కాగా నీ చిత్తం నెరవేర్చేవారు. అయ్యా మా స్వబుద్ధిని ఆధారం చేసుకొనక యెహోవా నీ యొక్క చిత్తానికి మా జీవితాలను అప్పగించుకున్నవారు యథార్థంగా బ్రతుకుటకు పరిశుద్ధాత్మ దేవా మేము మాకు సహాయం చేయండి. యోబు మాట్లాడిన రీతిగా మా పాపాలు మేము ఒప్పుకోవాలి. మా హృదయాల్లో మేము చేసిన పాపములన్నీ యేసయ్యా నీ పాదాల దగ్గర ఒప్పుకుని విడిచిపెడితే నువ్వు నిశ్చయముగా మమ్మల్ని ఆశీర్వదిస్తావు. ఆశీర్వాదం 200 ఆశీర్వాదం. నేను నిజముగా 30 అరవతులుగా 100 మంచి నేలలు పన్ని విత్తనం ఎలా ఫలిస్తుందో అలాగే నీవు మమ్మల్ని ఫలింప చేయడానికి నీవు సిద్ధముగా ఉన్నావు. నీ మాట విని వారిని నీవు దీవించేవాడు ఉన్నావు. నిజంగా నీ మాట విని వారుగా, నీ ఆజ్ఞలు పాటించేవారుగా, నీ చిత్తానికి లోబడేవారుగా ఈ ఉదయం అని నా ప్రభు మీతో తీర్మానం తీసుకోవడానికి నీ కృపను మాకు తోడు. ఈ వాక్యం ద్వారా మా హృదయాలు మార్పు చెంది ఈ పాదాల దగ్గర యథార్థంగా వ్యాసదారులా జీవించుకున్నా నిజముగా నీతో నైనా ప్రత్యేకమైన సంబంధం కలిగిన వారుగా, నీతో రహస్యమైన సంబంధం కలిగిన వారుగా ప్రభు పాదాల దగ్గర వేడుకునే వారంగా, ప్రార్థించే వారుగా, మొరపెట్టువారుగా, అనుదినము నీ పాదాలను వెతికే వారంగా జీవించే కృప ఇక్కడికి వెళ్ళిన మాకును మీ వాక్యం నుంచి ప్రతి ఒక్కరికి దయచేయమని యేసుక్రీస్తు నామములో నీ కొన్ని బాధలు పట్టుకుని మా ప్రార్థన యేసు నామములో ప్రార్థించడానికి వేడుకుంటున్నాం. మా పరమ తండ్రి, పరలోకమందున మా తండ్రి, నీ నామం పరిశుద్ధపరచుకుని కాక, నీ రాజ్యం వచ్చును కాక, నీ చిత్తం పరలోకం నెరవేరుపరచున్నట్లు భూమి నెరవేరుమని కాక, మన ఆజ్ఞ మాకు దయచేసి మెడలా ప్రార్థన చేసిన వారిని క్షమించుకున్నాక, మా ప్రార్థన క్షమించు, మన శాపలంతా దృష్టి నుంచి తప్పించుము. రాజ్యము, శక్తి, మహిమ నిరంతరము నీవై నువ్వు తండ్రి. ఆమేన్. యేసు రక్తమే చేయి, సిలువ రక్తమే చేయి. యేసు నామమున సంపూర్ణ విజయం అపవాదికి కనపనాసం ఇప్పుడు ఎల్లప్పుడూ సదాకాలం కలుగును గాక. ఆమేన్. ఆమేన్. మీ అందరూ కూడా